สุดยอดที่สุด น้องอ๊ะอาย สกุณาภรณ์ ติดหนึ่งในห้าศิลปินที่มีแฟนคลับหนาแน่น และที่มีคะแนนความค่านิยมสูงสุดในปี 2024-2025 นี้ ทักทายสบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว ท่านผู้ชม FC แฟนคลับ เรื่องราวข้อมูลข่าวสารเกี่ยวกับศิลปินหมอลำในคลิปนี้ เจบ่าวลาวจะพาทุกคนไปติดตามเนาะ ข้อมูลข่าวสารเขาเจ้าสังรวมมาเป็นที่เรียบร้อยแล้ว หนึ่งในห้าศิลปินที่มีแฟนคลับหนาแน่น และที่มีคะแนนความค่านิยมสูงสุดในปี 2024-2025 หนึ่งในนั้นคือน้องอ๊ะอาย สกุณาภรณ์ น้องจะอยู่ในอันดับที่เท่าใด เจบ่าวลาวจะพาท่านทุกคนไปขยายความก็แล้วกัน เอ่ยถึงน้องอ๊ะอาย สกุณาภรณ์ ท่านผู้ชม ทุกคนก็คงจะได้ฮู้แล้วแหละ น้องมาในช่วงวงการหมอลำกำลังฟีเวอร์ น้องมาในช่วงหมอลำกำลังฟื้นคืนชีพ สมัยก่อนนี่หมอลำกำลังซบเซาไป แม้แต่กระทั่งข้อยอยู่ทางประเทศลาวนี่ก็หยุดเบิ่งหมอลำแล้วเด้ หยุดเบิ่งหมอลำ เบิ่งแต่ตลกตะเล็กตามช่องทีวีต่างๆ แต่หมอลำเริ่มมาฟีเวอร์ก็คือช่วงอุ๋งอิ๋ง เพชรบ้านแพงเข้ามาอยู่ในวงการ ช่วงนั้นแหละ และก็มันเป็นเรื่องบังเอิญ ข้อยมาฮู้จักอุ๋งอิ๋ง แม่นฮู้จักอุ๋งอิ๋งตอนที่มาอยู่ที่โดมของสาวน้อยเพชรบ้านแพง แล้วมีเจ้าหน้าที่ตำรวจมาเวียกมาการมางาน แล้วก็มาถามว่า อันคนชื่ออุ๋งอิ๋งหั้นนะ อันหมอลำมาใหม่หั้นนะ อยู่ไสน้อ อยากเจอ ว่าซั่นเด้ ข้อยเห็นคลิปนั้น แล้วข้อยจึงตามไปไล่เบิ่งคลิปก่อนหน้าตอนไปออดิชั่น จึงฮู้ข้อมูลข่าวสาร และตั้งแต่ตอนนั้นจึงเฮ็ดให้ข้อยกลับคืนมาชมหมอลำอีกครั้งหนึ่ง หมอลำกำลังฟีเวอร์เพราะอุ๋งอิ๋ง แล้วต่อมาก็มีอ๊ะอาย โด่งดังเปรี้ยงปัง ตีคู่กันขึ้นมาบาดเนี่ย ตีคู่กันขึ้นมา โอ้โห บ่ธรรมดา อ๊ะอาย สร้างผลงานมาอยู่ในช่วงระยะตลอดเกือบ 2 สิเข้า 3 ปีนี่ ไผก็ฮู้จักหน้าจักตา ในวงการหมอลำนี่ คนฮู้จักอ๊ะอายหมดทั้งนั้น ในที่สุดสิ่งที่น้องตั้งอกตั้งใจ สิ่งที่เจ้าของวงหัวหน้าวงนั่นก็คือพ่อนก พงศกร หมายมั่นปั้นมือมาในมื้อนี้ก็ถือว่าประสบผลสำเร็จ น้องติดหนึ่งในห้าศิลปินที่มีกระแสโด่งดังในช่วง 2024-2025 เนาะ จะมีศิลปินคนใดแด่ เดี๋ยวเจบ่าวลาวไปอ่านสู่ฟังเนาะ อันดับหนึ่งต้องมอบให้คนคนนี้เลย อุ๋งอิ๋ง เพชรบ้านแพง ตำแหน่งนี้บ่มีผู้ใดมาญาดครองไปได้ในช่วงระยะ 2 ปีที่ผ่านมา และในอนาคตราวๆประมาณ 4-5 ปีนี้ หาโตจับยาก อุ๋งอิ๋ง เพชรบ้านแพง ว่าซั่นเด้ สังกัดสาวน้อยเพชรบ้านแพง คะแนนความค่านิยม ถือเป็นปรากฏการณ์ของวงการหมอลำในยุคนี้อย่างแท้จริง มียอดผู้ติดตามในโซเชียลมีเดียหลักล้านว่าซั่น ทั้ง YouTube ทั้งต่อๆ และสร้างสถิติมาลัยหน้าเวทีสูงสุด เคยได้ฮับมาลัยคืนเดียวล้านกว่าคะแนน โอ้โห ท่านผู้ชม อันดับสองบ่นี่ อันดับสองต้องยกให้ผู้นี้ ความจริงผู้นี้เข้าวงการและมีชื่อเสียง ตอนอุ๋งอิ๋ง เพชรบ้านแพงบ่เข้ามา คือคนคนนี้แหละมีชื่อเสียงกว่าหมู่ในวงการหมอลำ นั่นก็คือเต้ายอง ระเบียบวาทะศิลป์ ว่าซั่นเด้ สังกัดระเบียบวาทะศิลป์ คะแนนความค่านิยม แดนเซอร์หมอลำที่กลายมาเป็นซุปเปอร์สตาร์ ว่าซั่น เอวหวาน 5G ว่าซั่น ที่โด่งดังที่สุด มีแฟนคลับติดตามมหาศาล ยอดไลฟ์สดขายของ หรือหน้าเวทีคนดูหลักหมื่นคน เป็นผู้นำเทรนด์ที่ทำให้วัยรุ่นหันมาสนใจหมอลำหลายขึ้น เบอร์สามบัดนี้ ยูกิ เพ็ญผกา สังกัดนี่คืออิสระ ว่าซั่นเด้ แล้วก็มีไหทองคำพร้อมบ่ อดีตของไหทองคำ ท่านผู้ชม อดีตของหมอลำเสียงวิหค โอ้โห อดีตหมอลำเสียงวิหคหวา คะแนนความค่านิยมเนาะ ความค่านิยมนี่ อดีตนางเอกหมอลำอายุน้อยร้อยล้าน เป็นคู่ควรกับศิลปินดังหลายคน มีฐานแฟนคลับหนาแน่น ตั้งแต่เด็กจนโต ปัจจุบันผันตัวมาเป็นศิลปินเดี่ยว และยังคงมีผลงานแสดง และยอดวิวเพลงสูงอย่างต่อเนื่อง ว่าซั่นเด้ อันดับ 4 บาดเนี่ย อ้ายบ่แม่น 4 กับ 5 นี่แหละ ยังเหลือได้สองอันดับเด้ อันดับ 4 อ๊ะอาย สกุณาภรณ์ สังกัดเสียงวิหค นก พงศกร ความค่านิยม เป็นดาวรุ่งพุ่งแรง ที่เป็นขวัญใจแฟนๆ เพลงรุ่นใหม่ คลิปการแสดงสดบนต่อๆ มียอดวิวสูงมากว่าซั่นเด้ และเป็นที่เอ็นดูของพ่อๆ แม่ๆ ด้วยบุคลิกที่น่าฮัก และเสียงฮ้องที่เกินวัย จุดเด่นเป็นเด็กปั้นของนก พงศกร ที่มีความสามารถในการลำที่โดดเด่น น่าจับตามอง ว่าซั่นเด้ อันดับที่ 5 ยูริ ว่าซั่น ยูริ โตเกียวมิวสิก สังกัดโตเกียว ค่านิยมเป็นพระเอกน้อยขวัญใจแม่ยกแห่งค่ายโตเกียวมิวสิก ที่สะสมฐานแฟนคลับมาจากการทำคอนเทนต์ ว่าซั่น เรียลิตี้ ร่วมกับผู้ใหญ่บ้านฟินแลนด์ จนเกิดความผูกพันและส่งผลให้ยอดวิวเพลงและคลิปต่างๆ พุ่งสูงหลักล้านวิว อันนี้คือห้าศิลปินที่มีคะแนนความค่านิยมสูงสุดในปี 2024-25 และหนึ่งในนั้นต้องขอแสดงความยินดีกับน้องอ๊ะอาย สกุณาภรณ์ ที่สามารถเนาะติดนำเพิ่น ก็ต้องขอขอบคุณขอบคุณ FC แฟนคลับ ถ้าบ่มี FC แฟนคลับซัพพอร์ตมาติดตาม น้องอ๊ะอาย สกุณาภรณ์ ก็คงจะบ่โด่งบ่ดังและมีกระแสจนถึงขั้นติดเนาะ หนึ่งในห้าศิลปินที่มีมูลค่า หนึ่งในห้าศิลปินที่มีฐาน FC แฟนคลับหลายที่สุดในประเทศไทยนั่นเอง ท่านผู้ชม FC แฟนคลับ โดยเฉพาะคือ FC น้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของนก พงศกร เจบ่าวลาวก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน ก็หวังว่าทุกคนจะถูกอกถูกใจ หากว่ามีคำตำหนิติชมใดๆ ก็ขอความกรุณาส่งข่าวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์คลิปนี้ออกไปแน่ เพื่อเป็นการสนับสนุนส่งเสริมศิลปินที่ทุกท่านซัพพอร์ตและเป็น FC เนาะ ที่สำคัญอย่ากดข้ามโฆษณา เบิ่งให้เจบ่าวลาวแน่จักเล็กจักน้อย พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี